심재철에 대한 얘기를 제가 다시 한 번 더 이야기하면은 그 인간은 작년 연말 한창 전국이 우리 야당 쪽으로 유리하게 돌아와야 되는 그 시점에서 밑도 끝도 없이 문재인을 탄핵해야 된다고 했습니다. 상당히 듣기 좋은 소리 아닙니까? 그러면은 자유한국당의 국회의원 수가 100명이 넘는데 탄핵 결의안을 발의하면 될 거 아닙니까? 그 인간은 립서비스 한 번에 끝납니다. 요번에 다시 북계의 김정은이와 우리 개항이와 만나가지고 대한민국의 안보를 다 팔아먹는 이 중요한 시점에 지난번에 얘기했듯이 갑자기 청와대에 2억짜리 3억짜리 그것과 물건을 가지고 이 모든 것을 지금 물타기해서 조용해져 버렸지 않습니까? 그러니 다시 한번 제가 말씀을 드립니다. 여의도의 똥개들에게 박근혜 대통령을 구출해 줄 것이라고 조금이라도 지금 기대를 가지고 있는 사람들은 하루 속히 접어주십시오. 박근혜 대통령이 무죄가 밝혀지고 박근혜 대통령이 복귀하게 되면 대한민국 국회가 사라지게 되는데 그놈들이 박근혜 대통령이 복귀를 위해서 하겠습니까 여러분? 이 위대한 대한민국을 살리는 길은 박근혜 대통령의 조속한 복귀며 박근혜 대통령의 조속한 복귀만이 이 위대한 대한민국을 다시 살려낼 수 있을 것이다 여러분. 자 이제 마무리하겠습니다. 제가 이 앞에 있는 이 세 글자가 대한민국을 살리는 유일한 길입니다 여러분. 제가 말씀드리면은 두은씨 따라서 복창해 주십시오. 죄 없는 박근혜 대통령을 즉각 석방하라! 조작의 달인 테이블 PC의 조작, 최순실에 대한 조작의 달인 손석희를 구속하라! 국회를 해산시키기 위해서는 5.18 유공자 명단을 공개합니다. 5.18 유공자 명단이 공개되면 국회의원들 스스로가 무너지게 될 것입니다 여러분. 5.18 유공자 명단을 공개하라! 애국동 여러분 끝까지 합시다! 아이고, 자 뜨거운 연설을 해주신 우리 오영국 선배님에게 다시 한 번 더 뜨거운 박수 부탁드리겠습니다. 제가 조금 요약해서 말씀드릴게요. 한 번 물은 개 있죠. 한 번 주인을 물은 개는 또다시 문다. 제 말이 맞습니까? 맞습니다. 아직도 조선일보, 중앙일보, 동아일보 실드 치는 새끼들이 있습니다. 절대로 한 번 문 개는 몽둥이로 패 죽여야 된다. 맞지요? 맞습니다. 자, 오늘 행진은 서부시장까지 돌진을 합니다. 조금 많이 불편하지 않은 사람 빼고는 전부 다 행진에 참여해 주시고요. 대형 태극기도 좀 들어 주시고요. 그 다음에 조금 좀 젊으신 분들은 나오셔가지고 차량 세팅하는 데 좀 도와주시길 그렇게 부탁을 좀 올리겠습니다. 자, 음악을 들어가면서 행진을 준비해 보도록 하겠습니다.
터져서 박근혜 대통령이 경각 심판하는데 온 국민이 동참하는 그런 대우입니다. 몰라 이거보다 내가 약속을 못 통수합시다 이거 이게 대신동으로 가자. 대신동. 물러나라 물러나라 그 자리에서 물러나라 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 어서 빨리 물러나라 그 아까 근데 그 영상 찍었죠? 예, 다 찍었습니다. 근데 그 제 것만 별도로 해가지고 끊어져 있어요. 아, 예, 예. 그러면 뭐 명함을 주시면은 네네. 제가 이메일로 오케이. 또 유튜브 해가지고 제가 예, 그 알려드리겠습니다. 유튜브 해가지고 예. 그 5.18 해당되는 것만 네, 제가 제 잘라서 거가 올려드리겠습니다. 한 짤막하게 해야지. 예. 너무 막 1시간 2시간 나오고 예. 사람들 아예 그렇지요, 맞습니다. 한 네. 5분 10분 동안 누르니까 예. 아주 모시고 가지고 보는데 올려드리고 제가 요 알려드리겠습니다. 오케이. 그 영어 하나 제 명함. 제 명함보다도 요거 그냥 누산 따라. 기부입니까? 예, 예. 제가 알려드립니다. 예, 예. 내가 그 약이 없어가지고 아, 지금 내가 그렇습니까? 찍지를 모르겠다. 아니면 지금 뭐 개인 건데. 네, 오케이. 백승영 사장님. 네, 네. 누산 따라. 기부입니까? 네네. 우선 따라 백승의 네. 명이다. 명령이다. 오케이. 좋습니다. 아이고, 그 현장에 계셨던 분이 이렇게 나서 주시니까 너무 감사합니다. 아마 그냥 박근혜만 이야기하는 거 하고 네. 바로 현장에 이야기하는 거 아마 예. 이런 신분들이
대구에. 아, 물몇 개 주고. 자, 물좀 주소, 물 좀 주소, 물. 어디에? 여기 앉을까? 됐어. 예. 하울링 떠버려. 자, 이제 현진하기 좋은 설선한 가을입니다. 그죠? 예, 그나면 됩니다. 고맙습니다. 아하. 오라오라이가 어느 나라 말이고, 근데 다 듣겠다. 신기하다. 자, 앞으로 한번 빠져있어. 자, 동호쇼핑 관계자분들 너무너무 고맙고 죄송합니다. 저희가 이렇게 매주 대한민국 좋아하는 집회를 한다고 여기 방해가 되는데도 다 이렇게 신고하고 나가시고 저희 집회를 지지해줘서 대구 시민의 한 사람으로 동호쇼핑 관계자분들에게 힘주만 감사해 주셨습니다. 대한민국은 하나 둘 셋 됐습니다. 자, 우리 동호쇼핑 광장에 있는 우리 태극기 부대 우리 선후배 동지 여러분, 행진에 다 참여해 주실 것을 간곡하게 부탁해 올리겠습니다. 지금 사망 직전에 있는 대한민국을 살리는 길은 저희가 태극기를 들고 일반 시민들에게 호소하는 길밖에 없습니다. 저희만은 태극기를 놓고 가만히 있으면 대한민국은 더 이상 버티지 못하고 수렁으로 빠지고 말 겁니다. 자, 대구에 계시는 우리 일반 시민 여러분, 지금 대한민국은 실업자 천국입니다. 취업을 하려도 취업할 곳이 없습니다. 고용보험 수급 신청률이 전 세계 1등이랍니다. 나라 곳간에 돈이 없습니다. 여러분, 내일은 여러분들이 내시는 세금은 북한의 개돼지 김정은이 똥구멍 밑으로 다 들어가고 있습니다. 대한민국 은행 금고에 씨가 말랐습니다. 대한민국 농협 창고에 쌀도 말라버렸습니다. 여러분, 지금 나오셔서 싸워야 됩니다. 우리 대구에 계시는 젊고 이쁘고 키 크고 잘생긴 우리 일반 시민 여러분, 대한민국이 지금 죽어가고 있습니다. 내가 열심히 일을 하고 싶어도 일할 곳이 없습니다. 우리 사용하시는 분들 새벽부터 나와서 쇠가 빠지게 쓸고 닦고 장사 준비해서 새벽까지 장사를 해도 손님이 없습니다. 손님이 없어. 그렇게 번 세금으로 정부의 세금을 내면 문재인 정부는 북한에 아무 일 없이 북한이 저를 포기하려는 아무런 약속도 없는데 북한에 막 돈을 퍼주고 있습니다. 우리 젊은 대구 시민 여러분, 저희가 지금 나서서 문재인 정부의 폭정에 나서서 싸워야 됩니다. 문재인 정부 폭정에 싸우지 않으시면 여러분 곧 대한민국은 적화투쟁됩니다. 김정은이가 나머지는 배급받는 그런 사회로 전락하고 맙니다. 여러분, 지금 나와서 좀 싸워주셔야 됩니다. 문재인 정부는 대한민국 국민은 안중에도 없습니다. 오직 김정은밖에 없습니다. 여러분들이 피땀 흘려 번 그 돈, 그 세금으로
문재인 정부는 북한의 개내지 김정은 밑으로 막간다 퍼주고 있습니다. 피눈물이 나지 않습니까? 국민에게 사기치는 문재인은 사퇴하라. 아니 북한의 김정은이가 북한의 핵은 그대로 살아있고 김정은이는 핵을 포기하자는 말을 안 했습니다. 그리고 김정은이가 핵은 절대 포기 못합니다. 삽작들 동자도한 거짓말을 우리 국민들에게 하고 있습니다. 국민에게 사기치는 문재인은 사퇴하라. 국민에게 사기치는 문재인은 사퇴하라. 자, 그리고 우리 대구에 계시는 대구 시민 여러분, 대구에 세금이 내려오지 않습니다. 국가 예산이 내려오지 않습니다. 대한민국에 지금 새로 책정된 예산들은 전부 다 전라도로 가고 있습니다. 문재인 정부 집권 이래 대구는 지금 죽어가고 있습니다. 대구에 변장이 있습니까? 굴뚝이 있습니까? 4차 산업 시설이 있습니까? 아무것도 없습니다. 전부 다 전라도에 다 퍼주고 대구에 남은 것은 술집들, 게임장, 우리 젊은이들이 열심히 일할 공장이 없습니다. 여러분들의 자녀가 백순계, 여러분들의 자녀가 열심히 노력을 안 해서가 아닙니다. 마음 놓고 꿈을 펼치고 일을 할 수 있는 그런 회사가 없습니다. 대구 영북에 있는 모든 대기업들이 대구 경북을 떠나고 있습니다. 대구 시민 여러분, 문재인 정부의 폭정에 지금 맞서서 싸워야지 그나마 여러분들이 누리고 있는 자유와 번영을 우리 후손들이 누릴 수 있습니다. 자, 음악 한 곡 듣고 다시 돌아오도록 하겠습니다. 물러나
문재인은 사퇴하라. 또 문재인이가 혼자 밥 처먹으러 유럽으로 떠났습니다. 지금 대한민국 서민 경제가 다 죽어가고 있는데 북한의 대변인 짓을 하기 위해서 유럽으로 선박을 간답니다. 유럽에 가서도 만나주는 사람도 없을 겁니다. 아마 혼자 밥 처먹고 혼자 북한의 대변인 간다고 유럽으로 떠났답니다. 이게 대한민국 대통령입니까? 아닙니다. 김정은의 똘말입니까? 어떻게 외국 언론들은 문재인 보고 북한의 간첩 김정은의 대변인이라고 이야기하는데 대한민국 시장 언론들은 어떻게 TV만 켜면 문재인 차장과 김정은 차장과만 하고 있습니까? 이게 대한민국입니까? 이게 자유대한민국이 맞습니까? 여기는 우리가 살고 있는 자유대한민국은 조선민주주의 인민공화국이 아닙니다. 언론의 자유가 있고 표현의 자유가 있습니다. 우리 미디어워치 변희재 대표는 WPC의 진실을 밝히기 위해서 JTBC 손석희와 싸우다가 지금 서울구치소에 수감되어 있습니다. 이게 세계 10대 강국이라는 대한민국이 언론인 변희재를 구속하는 게 이게 말이 됩니까 이게? 쪽팔려서 못 살겠다. 문재인은 사퇴하라. 그리고 제가 전에도 한번 말씀드렸지만은 싸움을 하려면 똑같은 체급에서 똑같은 링에서 싸움을 해야 되는데 변희재 대표는 서울구치소에 수갑채에서 가다놓고 손석희는 매일 뉴스에 나와서 대한민국을 선동하고 있습니다. 이게 말이 되는 나라입니까? 말이 되는 나라 아니지요? 자 우리 개선성당을 지향하니까 제가 우리 신부님 수석님께 질문 한 가지 드리겠습니다. 문재인이가 김정은이 보고 예의 바르고 똑똑하고 겸손하고 국민을 사랑하는 그렇게 보인답니다. 김정은이는 자기 형을 독살해서 죽이고 자기 고모부를 고사포로 쏴 죽이고 국민들을 정치적으로 말라 죽이고 단들이 죽였는데 어떻게 김정은이가 예의 바르고 착한 그런 김정은이란 말입니까? 우리 성당 신부님 수녀님 제발 진실에 숨지 말고 거짓 뒤에 숨지 말고 진실을 향해서 저희와 같이 태극기 들고 좀 싸워주실 것을 간곡하게 부탁을 드리겠습니다. 그리고 매일신문 문재인이가 김정은이 똥구멍 빨고 있는데 뭐 위대하다 겸손하다 올바른 지도자라 하고 있는데 보수 1등 신문이라는 대구 매일신문이 단 한 줄도 진실에 대해서 보도하지 않는 게 어떻게 대구 보수신문이라고 할 수 있습니까? 매일신문 정말 해산하고 다시 깨어나야 됩니다. 매일신문은 폐간하라! 폐간하라! 매일신문 폐간하라! 폐간하라! 김정은이 저거 형 죽이고 저거 고모부 죽이고 자기 인민들 총 쏴 죽이고 말라 죽인다고 일면에 기사를 내란 말이야! 제 말이 맞습니까? 일단 뿌라라 이 개새끼들아! 자 좋습니다. 음악 한 곡 듣고 다시 돌아오도록 하겠습니다. 자, 대구에 계시는 우리 일반 시민 여러분, 너무 착하고 나라만 생각하는 우리 일반 대구 시민 여러분, 문재인 대통령이 북한 개돼지 김정은이 보고 겸손하고 착하고 인민을 생각하는 그런 새로운 지도자랍니다. 어떻게 자기 형을 독살해서 테러해서 죽이고 자기 고모부를 고사포로 쏴 죽이고 자기 말 안 듣는다고 자기 인민들을 정치선서에 가다서 굶겨 죽이고 때려 죽이고 총 쏴 죽인 그런 개돼지가 어떻게 문재인 눈에는 그렇게 좋아 보입니까? 문재인이 눈가리가 개 눈가리입니까? 어떻게 이런 처사는 우리 국민들을 무시하는 그런 처사입니다.
우리 국민들을 개돼지로 생각했기 때문에 그런 말을 하는 겁니다. 여러분 제 말이 맞습니까? 맞습니다. 국민에게 사기치는 문재인은 사퇴하라. 사퇴하라. 국민에게 거짓말하는 문재인은 사퇴하라. 사퇴하라. 지금 대한민국 경기는 건국 70년 이래 최악의 경기를 내닫고 있습니다. 경기가 나쁘다 못해 땅을 파고 들어가고 있습니다. 젊은이들이 취직해서 열심히 일하고 싶어도 일할 회사가 없고 일할 공장이 없습니다. 자영업자들 새벽부터 나가서 땀 흘리면서 열심히 청소하고 열심히 음식을 만들어도 자기 음식을 먹어줄 손님이 없습니다. 대구가 다 죽어가고 있습니다. 아니 대한민국이 다 죽어가고 있습니다. 아니 다 죽었습니다. 이게 다 누구 때문입니까? 대한민국 사망시킨 문재인은 사퇴하라. 대한민국 사망시킨 문재인은 사퇴하라. 대한민국이 이렇게 다 죽어가고 있는데 문재인이 머릿속에는 온통 하루 종일 24시간 365일 오직 김정은 소령님밖에 없습니다. 대한민국 국민은 문재인 머릿속에 없습니다. 아마 A4지도 잘 보면 그 포지 밑바닥에 김정은이 사진이 있습니다. 제가 봤으면 제 말이 맞지요? 예! 김정은의 애완견 문재인은 사퇴하라. 자, 우리 일반 국민들 그리고 소상공인 여러분, 자영업하시는 분들, 회사원 여러분, 종교인 여러분, 천주교, 기독교, 불교 이제 전부 다 손을 맞잡고 문재인을 오늘 말까지 끌어내야 됩니다. 그래요? 네, 그래야 삽니다. 지금 대한민국 통계가 나왔습니다. 통계 믿을 것도 못되지만은 뭐 좀 더 잘 살게 됐다네. 이 미친 거 아닙니까 이거? 통계 통장 받자마자 대한민국이 살기 좋은 나라로 조금씩 변해가고 있답니다. 이게 어떻게 한 달 만에 그 통계가 바뀐다는 게 이게 상식 동안 우리가 믿을 수 있습니까 이거? 어때요? 대한민국은 자유민주주의 국가입니다. 그리고 온 국민이 다같이 열심히 일해서 대한민국 일궈야 되는데 열심히 일하려고 해도 일할 회사도 없고 공장도 없습니다. 자, 요 사거리는 조금 빨리 지나가 주신 것을 제가 보따리 좀 올리겠습니다. 저 뒤에 분들 뛰라 하나 둘 좋습니다. 조금 빨리 좀 걸어주세요. 자, 통행의 불편을 들어서 제가 다시 한 번 더 우리 대구 시민 여러분들께 죄송하다는 인사를 올리겠습니다. 저희는 전교도도 아닙니다. 민노총도 아닙니다. 오직 대한민국만 생각하는 태극기 부대입니다. 여러분 오늘 하루 교통이 좀 불편하시더라도 저희 욕하지 마시고 저희는 전교도처럼 학생들 살게야 합니다. 민노총처럼 회사 안 망하게 합니다. 우리가 열심히 태극기 들어서 대한민국 지키고 진실과 정의가 그리고 자유가 넘실거리는 대한민국을 만들기 위해서 매주 이렇게 자기 사비를 들어서 이렇게 태극기 들고 대구를 선진하고 있습니다. 여러분 좀 저희 좀 응원해 주시고 같이 태극기 들고 싸울 수 있도록. 자, 1174 고발합니다. 집회하겠죠. BMW 1174 고발합니다. 저희가. 자, 제가 웬만하면 그냥 딱 하고 지나가는 건 그냥 넘어갑니다. 근데 저런 식으로 악의적으로 하면 저희가 그냥 넘어갈 수 없습니다. 그지요? 자, 저희가 또 2주 만에 또 서문시장을 이렇게 방문하고 있습니다. 서문시장, 우리가 또 우리 타월 골목, 수강 골목, 우리 자영업하시는 사장님들, 문재인이 집 걸어고 난 뒤에 매출이 좀 많이 올랐습니까? 장사 잘 됩니까? 전라도는 지금 난리 났답니다. 돈단체를 벌이고 있답니다. 진짜로 대구가 다 죽었습니다. 대구 상인들 솔직히 말씀드려서 바보입니다. 지금 여러분들이 나서가지고 문재인 퇴진, 문재인 똑바로 하라. 여러분들이 좀 싸워줘야 되는데 저희가 매주 이렇게 대신 싸고 있습니다. 상인 여러분,
공유 좀 많이 해주고 소문 좀 많이 내주이소. 문재인이 그거 끌어내려야 된다고. 그래야지 내가 하는 사업 영위할 수 있고 잘 먹고 잘 살 수 있다고 다른 친구들 친척들에게 좀 많이 알려주시는 부탁을 해 올리겠습니다. 자, 저희는 대구 서민들의 성지, 대구 서민의 성지 서문시장으로 지금 행진하고 있습니다. 서문시장으로 행진하는 발걸음이 그렇게 가볍지는 않습니다. 장사가 잘 되고 경기가 번쩍번쩍 뛰면 저희가 가도 재미가 있고 신이 나는데 뭐 경기는 벌써 이미 다 죽어서 아마 저희가 이렇게 가서 외치는 것도 싫어하는